오늘 막바지 가을비가 요란하게 내렸는데요. 충남권 북부 내륙과 서해안에는 내일 새벽까지 빗방울이 떨어지거나 눈이 날릴 수 있겠습니다. 또한 서해안 지역은 바람이 계속 강하니까요. 안전사고에 주의하셔야겠습니다. 내일 아침은 기온이 영하권으로 떨어지는 곳이 많겠습니다. 대전 아침 기온 0도, 체감 온도는 영하 3도까지 낮아지니까요. 옷 따뜻하게 입고 나가시기 바랍니다. 내일은 쾌청한 하늘 보이겠지만 기온이 낮은 내륙 곳곳에 서리가 내리거나 얼음이 얼 수 있겠습니다. 내일 아침 계룡이 영하 2도, 세종은 영하 1도까지 떨어지겠고 한낮에는 대전이 10도까지 오르겠습니다. 아산의 아침 기온 영하 1도, 한낮에 태안이 8도를 보이겠습니다. 부여의 아침 기온 영하 1도, 낮 기온은 보령이 10도까지 오르겠습니다. 바다의 물결은 최고 3m로 매우 높게 일겠습니다. 토요일 낮부터는 기온이 오르겠고요. 휴일에도 큰 추위 없겠습니다. 지금까지 날씨였습니다.